وأصلي وأسلم على المبعوث رحمة للعالمين وعلى آله وأصحابه أجمعين. އާދެ، ބައްދަލުވެވަޑައިގެން ޢިއްޒަތްތެރި ބޭފުޅުން، السلام عليكم ورحمة الله وبركاته. އަދި އަޅުގަނޑު ކުރިއަށް މި ގެންދަނީ އިސްލާމް ދީނުގެ ފިޤުހާ ބެހޭގޮތުން. އެގޮތުން އަޅުގަނޑުމެން ބަލާލާނީ ނަމާދު ޖަމްޢު ކުރުމާ ބެހޭގޮތުން. فصل في الجمع بين صلاتين. ދެ ނަމާދު ޖަމްޢު ކުރުން. يجوز الجمع بين الظهرين وبين العشاءين في وقت إحداهما في سفر قصر. ولكن الصحيح أن الجمع سنة إذا وجد سببه، لأنه من رخص له والله يحب أن يؤتى رخصه، لأن فيه اقتداء برسول صلى الله عليه وسلم، فإنه كان جمع عند وجود السبب المبيح للجمع. އަޅުމެން ކުރިން ގެންދިޔަ ނަމާދު، ދަތުރުގެ ނަމާދާ ބެހޭގޮތުން. ދެން މިއަންނަނީ ޢުޛުރުގެ ދެވަނަ ބައި. އެއީ ކޮބާ؟ އެއީ ޖަމްޢު ކުރުމޭ. އެއީ ޖަމްޢު ކުރުމޭ. އާދެ، ހުއްދައޭ މެންދުރާ ޢަޞުރު ނަމާދު ޖަމްޢު ކުރުން. ޖަމްޢު ކުރުމުގެ މާނަޔަކީ އެއްކޮށްލުމޭ. އެއް ވަގުތެއްގަ މެންދުރު ގަޑީގަ މެންދުރު އަދި ޢަޞުރު އެއްކޮށް ކޮށްލުން. ޢަޞުރު ވަގުތު މެންދުރު ޢަޞުރު ނަމާދު އެއްކޮށް ކޮށްލުން. ނުވަތަ މަޣުރިބި ގަޑީ ޢިޝާޔާ އެއްކޮށް ޖަމްޢު ކޮށްލުން. އެވެދާނެ ޖަމްޢު ތަޤްދީމް. އޭގެ މާނަޔަކީ މަޣުރިބި ގަޑީ ޢިޝާ ނަމާދު ވެސް ކުރާނެ އެއްކޮށް. ނުވަތަ ޖަމްޢު ތައުޚީރު، ޖަމްޢު ލަހުން ކުރުމެއް. އެއީ ޢިޝާ ގަޑީގެ މަޣުރިބާ ޢިޝާ ކުރުމެއް. އެމެއި ހުއްދަ ކަމެކޭ. ޢުސައިމީން ބަޔާން ކުރައްވަނީ ޞައްޙަ ގޮތަކީ ޖަމްޢު ކުރުމަކީ ސުންނަތެކޭ. ކޮން ޙާލަތެއްގަ؟ إذا وجد سببه، އެ ޖަމްޢު ކުރެވޭނެ ސަބަބު ދިމާވާ ޙާލަތުގަ ދެ ނަމާދު އެއްކޮށް ކުރުމަކީ އެއީ ސުންނަތެކޭ. އެއީ ﷲ ދެއްވާފަވާ ރުޚްޞައެކޭ، ލުއިފަސޭހަކަމެކޭ. ހަމައެގޮތަށް މި އުއްމަތުގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އެގޮތަށް ނަމާދު ޖަމްޢުކޮށް ކުރައްވާފައޭ. އެ ސަބަބު އައިސްފަވާ ޙާލަތު. ދެން ސުވާލަކީ ޢަޞުރު ނަމާދާ މަޣުރިބި ނަމާދު ޖަމްޢު ކުރެވޭނެތޯއޭ؟ އާދެ، ޖަމްޢުއެއް ނުކުރެވޭނެ ޢަޞުރާ މަޣުރިބި ނަމާދު. ސަބަބަކީ ކިޔަވާ؟ ޢަޞުރު ނަމާދާ މަޣުރިބި ނަމާދު ތަފާތެއް. މަޣުރިބި ވަނީ ޢަޞުރު ނަމާދާ ތަފާތު ކޮށްނޭ ކުރާނީ. ކޮބާ ތަފާތަކީ؟ ޢަޞުރު ނަމާދަކީ ދުވާލުގެ ނަމާދެކޭ، މަޣުރިބި ނަމާދަކީ ރޭގަނޑުގެ ނަމާދެކޭ. ހަމައެގޮތަށް ޢިޝާ ނަމާދާ ފަތިސް ނަމާދުވެސް އެއްވަގުތެއްގަ ޖަމްޢެއް ނުކުރެވޭނެ. ސަބަބަކީ އެ ދެމެދުގެ ވަގުތު ވަރަށް ދުރޭ. އެހެންވެ ޖަމްޢު ނުކުރެވޭނެ. އާދެ، އެއަށްފަހު މިއަންނަނީ މެންދުރާ، لا يجوز الجمع إلا بين العصر والظهر في وقت إحداهما وبين المغرب والعشاء في وقت إحداهما. އެހެންވީމާ މެންދުރާ ޢަޞުރު ޖަމްޢު ކުރެވޭނެ، މަޣްރިބާ ޢިޝާ ޖަމްޢު ކުރެވޭނެ. ދެން އިތުރު ދެ ނަމާދެއް އެހެންނެއް ޖަމްޢެއް ނުކުރެވޭނެ. މިސާލަކަށް މެންދުރާ ފަތިސް ނަމާދަކަށް ޖަމްޢެއް ނުކުރެވޭނެ. ޢިޝާ ނަމާދާ ފަތިސް ނަމާދަކަށް ޖަމްޢެއް ނުކުރެވޭނެ. ޢަޞުރު ނަމާދާ މަޣްރިބް ނަމާދުވެސް ޖަމްޢުއެއް ނުކުރެވޭނެ. އެހެންވީމާ، ޖަމްޢު ބޭނީ މައިގަނޑު ދެބޭށޭ. ޖަމްޢު ތަޤްދީމާ، ޖަމްޢު ތަޤްދީމޭ ފުރަތަމަ ގޮތް. ތަޤްދީމްގެ މާނަ ކޮބާ؟ ޖަމްޢު ތަޤްދީމް މާނަ ކޮބާ؟ އެއީ ކުރީގެ ވަގުތުގަ ކުރުން. އަސުރު ނަމާދާ މެންދުރު ނަމާދު، މެންދުރު ނަމާދު ވަގުތުގަ ކުރުން އެއީ. އެހެންނު؟ މަޣްރިބް ނަމާދު، އިޝާ ނަމާދު، މަޣްރިބް ވަގުތުގަ ކުރުން. އެހެންނު؟ އެ މި ކިޔަނީ ތަޤްދީމް ކުރުން. އިސްކުރުން ނުވަތަ ޖަމްޢު އިސްކުރުމާ ޖަމްޢު ފަސްކުރުން. އެހެންނު؟ ތަޤްދީމަކީ އިސްކުރުން އެއީ. ކުރީ ވަގުތުގަ ކުރުން. މެންދުރު އަސުރު ކުރާނީ މެންދުރު ވަގުތުގައި. މަޣްރިބާ އިޝާ ކުރާނީ މަޣްރިބް ވަގުތުގައި. އެއީ ކުރެވޭނެ އެއްގޮތް އެއީ. ދެވަނަ ގޮތަކީ ތާޚީރުކޮށް ކުރުން. ކޮބާ ތާޚީރު ކުރުމަކީ؟ މިސާލަކަށް. މަޣްރިބް ކުރާނީ އިޝާ ނަމާދު ވަގުތުގަ، އިޝާ އެއްކޮށް. އެހެންނު؟ އަސުރާ މެންދުރު ކުރާނީ އަސުރު ވަގުތުގަ، އަސުރާ އެއްކޮށް. އެއަށް މި ކިޔަނީ ޖަމްޢު ތާޚީރެއް ނުވަތަ ފަސްކުރުމޭ ދޯ. ފަސްކޮށް، އިސްފަސްކޮށް ޖަމްޢު ކުރުން. އެހެންނު؟ އިސްކޮށް ޖަމްޢު ކުރުން. އަދި ފަސްކޮށް ޖަމްޢު ކުރުން. އިސްކޮށް ޖަމްޢު ކުރުމަކީ މެންދުރު އަސުރު ނަމާދު މެންދުރު ވަގުތުގެ ތެރޭ ކުރުން. އެ އަސުރާ އެއްކޮށް ކުރާނެ. ފަސްކޮށް ޖަމްޢު ކުރުމަށް، ހަމަ އެގޮތަށް މަޣްރިބާ އިޝާ ނަމާދު މަޣްރިބި ވަގުތުގަ ކުރުން. ޖަމްޢުކޮށް ފަސްކޮށް ޖަމްޢު ކުރުމަކީ މެންދުރު އަސުރު ކުރާނީ އަސުރުގެ ވަގުތުގައި، މަޣްރިބާ އިޝާ ކުރާނީ އިޝާގެ ވަގުތުގައި. ދެން ސުވާލަކީ، މީގެ ޙުކުމަކީ ކޮބާހޭ؟ ސުންނަތެއްހޭ، ވާޖިބެއްހޭ، ހުއްދަ ކަމެއްހޭ، މަކުރޫހަ ކަމެއްހޭ، ކޮބާތޯ؟ ޙަންބަލީ މަޒްހަބުގަ މިވަނީ އެއީ ޖާއިޒް ކަމެކޭ، ސުންނަތެއް ނޫނޭ. އެހެނަސް އިބުނު ޢުސައިމީން ބަޔާން ކުރައްވަނީ ސުންނަތެކޭ ޖަމްޢު ކުރުމަކީ. ކޮން ޙާލަތެއްގަ؟ އެ ޖަމްޢު ކުރާނެ ސަބަބު އައިމަ، ޖަމްޢު ކުރާނެ ސަބަބެއް މެދުވެރިވީމަ، އެ ޖަމްޢު ކުރުމަކީ ސުންނަތެކޭ އިބުނު ޢުސައިމީން ބަޔާން ކުރުން. ދެން ހިނގާ ބަލާލަމާ ސަބަބުތައް. ކޮން ޙާލަތެއްގަތޯ މި ޖަމްޢު ކުރެވެނީ؟ މައިގަނޑު ބަލާލެވިދާނެ އެކި ސަބަބުތަކަށް ބަލާއިރު، ފުރަތަމަ އެއް ސަބަބަކީ ދަތުރުވެރިކަން. ފުރަތަމަ އެއް ސަބަބަކީ ދަތުރުގެ ސަބަބުން އެބަ ޖަމްޢު ކުރެވޭ. އެހެންނު؟ ދެވަނަ ސަބަބަކީ ދެން އެންމެ ރަނގަޅު ގޮތަކީ ދަތުރުގަވެސް ކިހިނެއް ކުރުން؟ ޖަމާޢަތަށް މިސްކިތަށް ބަންގި ގޮވަންޏާ އައިސް ނަމާދު ކުރުން އިމާމާ އެއްކޮށް. އެހެންނު؟ އިމާމާ އެއްކޮށް ދަތުރުވެރިޔާވެސް އެންމެ ރަނގަޅު ގޮތަކީ ބަންގީގެ އަޑު އިވޭ ނަމަ، މިސްކިތަށް ދުރުވެ އިމާމާ އެއްކޮށް ކުރުން. އިމާމަކީ މުގީމެއް ނަމަ، ރަށުގަ ހުރި ގާއިމްވެ މީހެއް ނަމަ އޭނަ ކުރާނީ ފުރިހަމަކޮށް. އެ ޙާލަތުގަ ދަތުރުވެރިޔާ މައުމޫމް ވެސް ކުރާނީ ފުރިހަމަކޮށް. ސަބަބަކީ އިމާމަށް ތަބާވުމަކީ ލާޒިމް ކަމެކޭ. އެހެންނު؟ ދެވަނަ ޙާލަތަކީ ދެން ދަތުރުވެރިޔާ ޖަމްޢު ކުރުމަކީ ހުއްދަ ކަމެކޭ. އެހެނަސް އެންމެ ރަނގަޅު ގޮތަކީ ކޮންމެ ނަމާދެއްގެ ވަގުތުގަ ކުރެވެންޏާ ވަގުތުގަ ކުރުމޭ، އުނދަގޫ ނޫންނަމަ. އެހެނަސް ދަތުރުގެ ސަބަބުން ވެސް ޖަމްޢު ކުރެވިދާނެ. ދަތުރު އޭގެ ޒާތުގަ ހުއްދަ ސަބަބެކޭ ޖަމްޢު ކުރުން. އެހެނަސް އެންމެ ރަނގަޅު ގޮތެއް ކޮބާ؟ ކޮންމެ ނަމާދެއްގެ ވަގުތުގަ މިސްކިތަށް އައިސް ބަންގި އަޑު އިވެންޏާ އެގޮތަށް ކުރުން. އެކަމު ދަތުރުވެރިޔާއަށް ހުއްދައޭ ކުރުން ޖަމްޢު. އެހެނަސް އެންމެ ރަނގަޅު ގޮތަކީ ކޮންމެ ނަމާދެއްގެ ވަގުތުގަ ކުރުން. މިސްކިތަށް އާދެވެންޏާ އައިސް ކުރުމޭ ޖަމާޢަތުގަ. އެހެންނު؟ އެއަށްފަހު ދެވަނަ ބަލިވުމޭ. ދެން މީގެ ތަފްޞީލް އަޅުގަނޑު ހިތުން އަންނާނެ. ބަލިވުމުގެ ޙާލަތުގަ ވެސް ޖަމްޢު ކުރެވޭ. ކޮންމެ ނަމާދަކަށް ތެދުވެ ކުރުމަށް ބަލި ޙާލަތު ތަނެއް ނުދޭ. މި ޙާލަތުގަ ކިހިނެއް؟ ޖަމްޢު ކުރެވިދާނެ. ބަލީގެ ސަބަބުން ކޮންމެ ނަމާދަކަށް ތެދުވެގެން ނަމާދު ކުރުމުގެ ބާރެއް ނެތް، ހަކަތައެއް ނެތް މިހާރު، ބަލި މިހާރު. މި ޙާލަތުގަ ޖަމްޢު ކުރެވިދާނެ. ތިންވަނައީ ވާރޭ ވެހުމެއް. ވާރޭ ވެހުމުގެ ސަބަބުން ވެސް ޖަމްޢު ކުރެވިދާނެ. އަނެއް ސަބަބަކީ ގަދަވެ ފިނި ވަޔާވުމެއް. އޭގެ ސަބަބުން ވެސް ޖަމްޢު ކުރެވިދާނެ. ޚުލާޞާއަކީ ކޮބާ؟ މި ހުރިހާ ކަމަކީ ވެސް އުނދަގޫ ކަމެއް، މަޝައްޤާއެއް. މި ބަޔާންކުރެވުނު ޖަމްޢު ސަބަބުތައް ގުޅެނީ މަޝައްޤާޔާއި. މަޝައްޤާއަކީ އުނދަގޫ ކަމެއް. އެހެންވީމަ މީ މައިގަނޑު އަސްލަކީ. މީ މަޝައްޤާގެ ސަބަބުންނޭ އަސްލު ނަމާދު ޖަމްޢު ކުރަނީ. މަޝައްޤާގެ މާނައަކީ އުނދަގޫ ކަމެއް. ދަތުރުގައި އަސްލު އުނދަގޫ ތަކްލީފެއް އަންނާނެ. ކޮންމެ ނަމާދެއް ބަރާ ވަގުތުން ކުރުން. ބަލި ހާލަތުގައި ތަކްލީފެއް އެބަ އާދޭ ކޮންމެ ހާލަތެއްގަ ވަގުތުގަ ކުރުމަށް. ވާރޭ ވެހުމުގެ ސަބަބުން އުނދަގޫ ކޮންމެ ހާލަތެއްގަ މިސްކިތަށް އައިސް ނަމާދު ކުރުމަށް. ވާރޭ ބޯވެފަ، ކިސަޑު އުފެދިފަ، އަންނަން އުނދަގޫ ނަމަ. ކުދިކޮށް ވާރޭ ވެހި، ތުނިކޮށް ވާރޭ ވެހި، މި ޒަމާނުގަ ވާރޭ ކޯޓުލަން އާދެވޭނެ އަސްލަކީ ޖަމާޢަތަށް އައުން. އެހެންނަމަވެސް، ޖަމާޢަތް ގެއްލޭ ހާލެއް އަޅުމެން އެނގޭނެ. އެއީ ހަށިގަނޑު ތެމޭވަރަށް ވާރޭ ވެހި އަންނަން އުނދަގޫ. މި ހާލަތުގައި އޭނަ ޖަމްޢު ކުރެވޭނެ. މި ހާލަތުގައި އޭނަ ޖަމާޢަތް ދޫކޮށްލޭނެ. މި ހާލަތުގައި ޖަމްޢު ކުރެވޭނެ. އެހެނަސް ތުނި ވާރޭ މިސްކިތަށް އާދޭ. މި ހާލަތުގަ އަސްލަކީ މިސްކިތަށް އައުން ނަމާދަށް ބަރާބަރަށް ވަގުތުގަ ކުރެވޭ. އެހެންމަ ޚުލާޞާއަކީ ކޮބާ؟ ޖަމްޢު މިކުރެވޭ ސަބަބަކީ މަޝައްޤާއި އުނދަގޫ ކަމެއް. އެހެންމަ އިސްތިޙާޟާގެ ލޭ، ހީސް ތިކި ޖެހޭ ބޭފުޅާ، ކުޑަކަމު ތިކި އަބަދު ޖެހިޖެހި ހުންނަ ބޭފުޅާ، ކޮންމެ ނަމާދެއްގެ ވަގުތުގަ ކުރަން އުނދަގޫ ވުޟޫކޮށްގެން، މި ހާލަތުގަ އެ ބޭފުޅާޔަށް ޖަމްޢު ކުރެވިދާނެ. ހަމައެގޮތަށް މުސްތަޙާޟާގެ ލޭ އަންނަނީ، ބަލިވުމުގެ ސަބަބުން އަންނަ ލޭ. މި ހާލަތުގަ އެ ބޭފުޅާ ކޮންމެ ދެ ނަމާދު އެއްކޮށް ޖަމްޢު ކުރެވިދާނެ. އެއީ ކޮންމެ ފަހަރަކު ސާފުތާހިރު އުނދަގުލެއް އެބަ އާދޭ. ވައި އަބަދު ބޭރުވަނީ. ކޮންމެ ފަހަރަކު އެއްކަ ވުޟޫކޮށްގެން ވައި ބޭރު ނުވާ ގަޑިއެއް ބަލަން ކުރަންވީމަ އުނދަގޫ. މި ހާލަތުގަ އެ ބޭފުޅާވެސް ޖަމްޢު ކުރެވިދާނެ. އެއީ ކީއްވެ؟ ވުޟޫ ކޮންމެ ނަމާދަށް ކުރަން ޖެހޭތީ. މައި އުނދަގުލެއް އެއީ ދޯ؟ މި ބޭފުޅާ ވުޟޫ އެބަ ޖެހޭ ކޮންމެ ނަމާދަކަށް ކުރަން. އެހެންވީމަ އެކަމުން ދުރުހެލުމަށްޓަކާ އަބަދު ހީސް ކުޑަކަމު ތިކި ޖެހޭ ބޭފުޅާ ޖަމްޢު ކުރެވިދާނެ. އިސްތިޙާޟާގެ ލޭ، ބަލިވުމުގެ ސަބަބުން އަންނަ ލޭ އަންނަ ބޭފުޅާވެސް ނަމާދު ޖަމްޢު ކުރެވޭނެ. ވައި އަބަދު ބޭރުވާ ބޭފުޅާވެސް ކިހިނެއް ނަމާދު ޖަމްޢު ކުރެވިދާނެ. އެހެންވީމަ އެއީ އެތާނގެ ޖަމްޢު ކުރުމާ ބެހޭ. އާދެ، އެކޮށް މިހެން މެންދުރު އަސުރު ޖަމްޢު ކުރެވޭނެ، މަޣްރިބާ އިޝާ ޖަމްޢު ކުރެވޭނެ، ޖަމްޢު ތާޚީރުކޮށްވެސް، ޖަމްޢު ތަޤްދީމްކޮށްވެސް. لمريض يلحقه بترك الجمع مشقة. ސަބަބަކީ މައިގަނޑު އިސްލާމީ ޝަރީޢަތުގެ އުޞޫލަކީ يريد الله بكم اليسر ولا يريد بكم العسر. ﷲ އެދިވޮޑިގެންވަނީ ފަސޭހަ ގޮތެއް، ދަތި އުނދަގޫ ގޮތެއް ނޫން. ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް މަދީނާގަ ޖަމްޢު ކުރެއްވީ މެންދުރު އަސުރު، މަޣްރިބާ އިޝާ، من غير خوف ولا مطر. ބިރުވެރިކަން ނެތް ހާލަތުގަ އަދި ވާރޭ ނުވޭ ހާލަތުގަ. އެހެންވީމަ މީ މިއެނގުނީ ކިހިނެއް؟ فإذا انتفى الخوف والمطر وهو في المدينة انتفى السفر أيضا. އެހެންމަ ބިރުވެރިކަމެއް ނެތް، ވާރެއެއް ނެތް. މަދީނާގަ ދަތުރެއްވެސް ނެތްތާ، އެކަލޭގެފާނު ރަށްކޮޅު. އެހެންމަ ދަތުރެއްވެސް ނޫން. ولم يبق إلا المرض. އެހެންވީމަ ބާކީ އޮންނާނީ ބަލިފުޅުވުމެއް. وقد يكون هناك عذر غير المرض. އެހެންމަ ބަލިފުޅު ނުވާ ހާލަތެއްގަ ކަމުގަވެސް ވެދާނެ. އެހެންވީމާ، އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ސުވާލު ކުރެވުނީ ކީއްވެތޯ މިގޮތަށް މި ކަން ކުރެވެނީ؟ ބަޔާންކުރަނީ، أريد أن لا أحرج أمته. أراد أن لا يحرج أمته. އުއްމަތަށް ދަތިކަން ނުލެވުމަށްޓަކައި. އެހެންމަ ނަމާދު ވަރަށް މުހިއްމު ވީމާ، ނަމާދުތައް ވަގުތުން ދޫ ނުކޮށްލުމަށްޓަކާ ޖަމްޢު ކުރުން ޝަރުޢުވެގެން ވަނީ. އެހެންމަ ޖަމްޢު ކުރުން ރުޖޫޢަވާނެ އެމީހަކަށް. އެމީހަކަށް މި ހާލަތުގަ ކަންތައްތައް ކޮންމެ ނަމާދެއްގެ ވަގުތުން ނުކުރެވެންޏާ ޖަމްޢު ކުރެވޭނެ. މިސާލަކަށް ޓެސްޓު ހަދަން ވަންނަ ކުއްޖާ، އޭނައަށް އެބަ އެނގޭ ޖީސީ އޯލެވެލް ޓެސްޓުގައި ދެން ނަމާދު ކުރާކަށް ނުނިކުމެވޭކަން. މި ހާލަތުގައި އޭނަ ޖަމްޢު ކުރެވޭނެ. އެއީ އެހެން ނޫނީ މަޣުރިބް މިސާލަކަށް މެންދުރު ވަދެފަ އަސުރު ފަހު މަޣުރިބީގަ ނިކުންނަން ޖެހޭނެ. އަސުރެއް ނުކުރެވޭނެ މި ހާލަތުގަ. ކުރެވޭނެތަ؟ މި ހާލަތުގަ ޖަމްޢު ކޮށްލެވޭނެ އެހެންމަ. އެއީ ކީއްވެ؟ ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކުރެއްވި އެގޮތަށް. އެއްވެސް ބިރުވެރިކަމެއް ނެތް، އެއްވެސް ވާރޭ ނުވޭ ހާލަތުގަ. އެހެންވީމަ އުނދަގޫ ކަމެއް. މި ހާލަތުގަ އެއްކަލަ އަސުރު ނަމާދު ނުކޮށް ހުރެއްޖެ ކިހިނެއް ވާނީ؟ އަސުރު ނަމާދު ވަގުތު ދާނެ. ފާއިތުވާނެތާ. އެހެންވީމަ މި ހާލަތުގަ ކިހިނެއް ޖަމްޢު ކުރާނީ؟ މިސާލަކަށް ޑޮކްޓަރެއް އޮޕަރޭޝަނަށް ވަންނަނީ. ބަލިމީހެއް އޮޕަރޭޝަނަށް ވަންނަނީ. އެބަ އެނގޭ އަސުރު ވަގުތު އެއްކޮށް ދާނެކަން. މި ހާލަތުގަ މެންދުރާ އަސުރާ އެއްކޮށް ޖަމްޢު ކޮށްލާނީ. އެހެންނޫނީ ޖެހޭނީ މަޣުރިބު ގަޑީގަ ކުރަން. އޭރުން އެދިޔައީ ވަގުތު އަސްލު. ހެނދުނުގެ ވަގުތު، ދުވާލު ވަގުތު ދިޔައީތާ. ނޫންތޯ؟ ބޯޓު ލޯންޗުން އަންނައިރު އަޅުގަނޑުމެންނަށް އެނގޭ ލޯންޗުގަ ނަމާދު ނުކުރެވޭނެކަން. ލޯންޗު ނައްޓާލީ ކިހާއިރަކު؟ 2 ޖެހިއިރު. އާދެވެނީ ހުޅުމާލެއަށް 7 ޖަހާއިރު. އަސުރު ވަގުތު އެއޮއްދަނީ ފާނާނެ. ނުކުރެވޭނެ. އެހެންވީމަ މި ހާލަތުގަ މެންދުރު އަސުރު އެއްކޮށް ރަށުގަ ޖަމްޢު ކޮށްލަން ލޯންޗަށް އަރާނީ. އެ ލޯންޗަކު ނަމާދެއް ނުވެ ކުރެވޭނެ ދެން. މަތިންދާ ބޯޓުގަ ނަމާދު ރަނގަޅަކަށް ރުކުންތަކެއް ނުވެ ކުރެވޭނެ. ކުރަންޖެހޭ ގޮތަށް މިސާލަކަށް ގިބިލަ ވެސް ސީދާ އެކިއުރޭޓެއް ނުވާނެ. އެމީހުން ބުނާނެ. ބޯޓު އެނބުރޭއިރު އޭނައަށް އެނބުރޭކަށް ނު އެނގޭނެ. އެހެންވީމަ މަތިންދާ ބޯޓުގަ އަންނައިރުވެސް ބިމަށް ފޭބެނީ އަސުރު ގަޑީގަ ނަމަ، މެންދުރު އަސުރު މަޑުކޮށްލާނީ ކުރަން ޖަމްޢުކޮށް. މިސާލަކަށް މެންދުރު ނުކޮށް އަދި ހުރެ. މެންދުރު ކުރިން ބޯޓު ފުރީ. އަސުރު ފަހުން ބޯޓު ޖައްސަނީ އަސުރަށް ފަހު. މި ހާލަތުގަ މަތިންދާ ބޯޓުގަ ހުންނަ ބޭފުޅަކު ކިހިނެއް ހަދާނީ؟ މަޑުކޮށްލާނީ. ޖަމްޢު ކޮށްލަން، ބިންމައްޗަށް އައިސް ޖަމްޢު ކޮށްލާނީ. ދަތުރެއްގަ އުޅެނީ. ބަހެއްގަ އަޅުގަނޑުމެންނަށް އެނގޭ ނަމާދެއް ނުކުރެވޭނެ. އެހެންވީމަ ބަހުން ނައްޓާލަން މި އަންނަނީ ޠާއިފުން މަދީނާއަށް. މެންދުރު ކުރިން ނައްޓާލީ މަޣުރިބަށް ފޯރަނީ. ބަހުގެ ޑްރައިވަރު ބޭނުމެއް ނެތް ޖައްސާކަށް. އޭނަ ފުރުސަތެއް ނުދޭ. މި ހާލަތުގަ ކިހިނެއް ހަދާނީ؟ މަދީނާއަށް އައިސް މެންދުރު އަސުރު އެއްކޮށް ޖަމާކޮށްލާނީ. އެހެންވީމަ އެއީ ޖަމްޢު ކުރުމާ ބެހޭގޮތުން ޖަމްޢު ކުރެވޭނެ. އެ ތަކްލީފް އޭނައަށް އެނގޭނެ. އޭނަ ވަގުތުގަ ރަނގަޅަށް ނުކުރެވެންޏާ ޖަމްޢު ކޮށްލާނެ. ޖަމްޢު ރުޖޫޢަވަނީ މަޝައްޤަތަށޭ، އުނދަގޫ ކަމަށޭ. އެ އުނދަގޫ ކޮންމެ ނަމާދެއްގެ ވަގުތުގަ ކުރަން އެ އިނގޭނެ އެބޭފުޅާ. އެހެންވީމަ މި ހާލަތުގަ ޖަމްޢު ކޮށްލެވިދާނެ. އެހެޔޮ ބިރުވެރިކަމެއް ނެތަސް، އެހެޔޮ ވާރޭ ނުވެވުނަސް، އެހެޔޮ ދަތުރެއްގަ ނުވެސް، ނަމާދު ކޮން ވަގުތެއްގަ ކުރަން އުނދަގޫ؟ ދެންމެ ބުނީ އޭގެ ބައެއް އެގްޒާމްޕަލްތައް، މިސާލުތައް. މި ހާލަތުގަ ޖަމްޢު ކޮށްލާނީ. އެނގިއްޖެތޯ؟ އެހެންވީމަ، މީ ޖަމްޢު ކުރުމާ ބެހޭ. އެއަށްފަހު ބަލިމީހާ، لا يجوز الجمع بين الصلاتين إذا لم يلحق بتركه مشقة. ومثال المشقة أن يتسحر والقعود إذا فرق صلاتين أو كان يشق عليه يتوضأ لكل صلاة، المشقة متعددة. ދެން ބަލިމީހާ ކޮން ހާލަތެއްގަތޯ ޖަމްޢު ކުރާނީ؟ އޭނަ ކޮންމެ ނަމާދަކަށް ތެދުވެ ވުޟޫ ކުރަން އުނދަގޫ. ކޮންމެ ނަމާދަކަށް ވަކިން ކުރަންޏާ ތެދުވާން އުނދަގޫ. ރުކޫ ކުރަން އުނދަގޫ. މި ހާލަތުގަ ކިހިނެއް؟ އެއޮތީ އުނދަގޫ ކަމެއް ޖެހި، އުނދަގޫ ކަމެއް އެއީ. މި ހާލަތުގަ އޭނަ ޖަމްޢު ކޮށްލެވޭ. ބަލިކަމުގެ ސަބަބުން ކޮންމެ ނަމާދަކަށް ތެދުވާން އުނދަގޫ. ވުޟޫ ކުރަން ތެދުވެ، ކޮންމެ ފަހަރަކު ނަމާދަށް ތެދުވެ، ކޮށްލަން ހުރުން ވަކިން ކުރަންޏާ އުނދަގޫ. މި ހާލަތުގަ ކިހިނެއް؟ މަރީޟު، މި ހާލަތުގަ އެ ބޭފުޅާ، މަރީޟު ބޭފުޅާޔަށް، ބަލި ބޭފުޅާޔަށް ޖަމްޢު ކުރެވޭނެ. ދެން ރަށުގަ ގާއިމްވެ ހުންނަ މީހާ ޖަމްޢު ކުރެވޭނެ ބަލިވުމުގެ ސަބަބުން، ވާރޭ ވެހުމުގެ ސަބަބުން. ވާރޭ ވެހުމުގެ ސަބަބުން ޖަމްޢު ކުރެވޭނެ ކިހިނެއް؟ ވާރޭ ވެހެން ޖެހޭނެ ތެމޭ ވާރޭ. އެ ދެ އެބާދެ. ވާރޭ ވެހެން ޖެހޭނެ ތެމޭ ވާރޭ. ހަމަ އެގޮތަށް އެ މިސްކިތަށް ދިޔުމުން އުނދަގޫ ވާންޖެހޭ. މިސާލަކަށް ކިސަޑު އުފެދިގެން ވާރޭ ވަރަށް ބޯވުމުގެ ސަބަބުން މި ހާލަތުގަ އޭނަ ޖަމްޢު ކުރާނީ، އަދި މި ހާލަތުގަ ޖަމާޢަތް ދޫކޮށްލެވޭ. އެކަމް ވަރަށް ތުނި ތުނި ވާރޭ. މި ހާލަތުގަ އަޅުމެން އެބަ އާދެވޭ، ކިސަޑެއް އުފެދިފައެއް ނެތް، މިސްކިތަށް އެބަ އުނދަގުލެއް ނެތް އަންނަ. މި ހާލަތުގަ އަސްލަކީ ޖަމާޢަތަށް އައުން، ޖަމާޢަތް ނޭޅުން، ޖަމާޢަތަށް އަންނަން ވާނެ. ދެން ސުވާލަކީ، ރަށުގަ ހުންނަ މީހާއަށް ގަސްރު ކުރެވޭނެހޭ؟ ގަސްރެއް ނުކުރެވޭނެ، ގަސްރު ކުރެވޭނެ ހަމައެކަނި ދަތުރުވެރިޔާއަށް. ގަސްރު ކުރެވޭނީ ހަމައެކަނި ދަތުރުވެރިޔާއަށް. ކޮން ދަތުރުވެރިޔަކަށް؟ سواء كان نازلا، ދަތުރުގަ ގަސްރު ކުރެވޭނެ ރަށުގަ ފައިބާ ހުއްޓަސް ނުވަތަ އެ ދާ ދަތުރުގެ ތެރޭގަ ހުއްޓަސް. ކޮންމެ ހާލަތެއްގަސް ކިހިނެއް ދަތުރުގަ ގަސްރު ކުރެވޭނެ. މިތާ ބުނަނީ ރަށުގަ ގާއިމް ރަށަކަށް ގޮސް ފޭބީމަ ދަތުރުގެ ތެރޭގަ އެކަންޏެއް ނޫނޭ ގަސްރު ކުރެވޭނެ. ރަށަށް ގޮސް ފޭބިޔަސް ދަތުރުވެރިޔާޔަށް ގަސްރު ކުރެވޭނެ. ސަބަބަކީ ނަބިއްޔާ ޢަލައިހިއްޞަލާތު ވައްސަލާމް ތަބޫކު ހަނގުރާމައިގަ އެގޮތަށް ކަންތައް ކުރެއްވި. ނަބީ ޞައްލަﷲ جمع في غزوة تبوك وهو نازل. އެހެންވީމަ ގަސްރު ސުވާލަކީ ޖަމްޢު ކުރެވެނީ ހަމައެކަނި ދަތުރުގަތޯ ނޫންތޯ؟ ދަތުރު މަތީގައޭ ނޫނީ ރަށުގަ ފައިބާފަވެސް ޖަމްޢު ކުރެވޭނެ؟ ޖަވާބަކީ ދަތުރުވެރިޔާ ޖަމްޢު ކުރެވޭނެ ކޮންމެ ހާލަތެއްގަވެސް. ކޮން ހާލަތެއްގަ؟ ދަތުރު މަތީ ހުއްޓަސް ޖަމްޢު ކުރެވޭނެ. ރަށަށް ގޮސް ފައިބާފަވެސް ދަތުރުވެރިޔާ ޖަމްޢު ކުރެވޭނެ. ދަލީލަކީ ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް ވަރަށް މަޝްހޫރު ހަނގުރާމަ ތަބޫކްގަ އެކަލޭގެފާނު ޖަމްޢު ކުރެއްވި. ތަބޫކަށް ފައިބާފަ އެ ވަގުތު ވަނީ. ހަމަ އެގޮތަށް ނަބީ ޢަލައިހިއްސަލާމް كان نازلا في الأبطح، ޙައްޖަތުލް ވަދާޢުގަ އަބްޠަޙަށް ފައިބާ ވަޑައިގެން އެކަލޭގެފާނު وأنه خرج ذات يوم وعليه حلة حمراء فأم الناس فصلى الظهر ركعتين والعصر ركعتين. ولأنه إذا جاز الجمع للمطر ونحوه فجوازه للسفر من باب أولى. އެހެންވީމަ ދަތުރުވެރިޔާ ޖަމްޢު ކުރެވޭނެ. އެހެންވީމަ އެއީ ޚުލާޞާއެއް. ހަމަ އެގޮތަށް ވާރޭގަ ޖަމްޢު ކުރެވެންޏާ އެއަށްވުރެ ތަކްލީފް ބޮޑޭ ދަތުރު. އެހެންވީމަ އައުލާވެގެންވޭ ދަތުރުގަ ޖަމްޢު ކުރުން. އެހެނަސް ޙުސައިން ބަޔާން ކުރައްވަނީ ތިމަންނަ ފާޅުވާ ގޮތަކީ ހުއްދަ ކަމެކޭ. ސުންނަތެއް ނޫނޭ. ދަތުރުވެރިޔާ ޖަމްޢު ކުރުން އެއީ ހުއްދަ ކަމެކޭ. އެހެންނަމަވެސް، في حق السائر مستحب وفي حق النازل جائز. ރަށުގަ ގާއިމް ދަތުރުގަ، ދަތުރުގެ ތެރޭ އުޅޭނަމަ ސުންނަތެކޭ ޖަމްޢު ކުރުން، ރަށަކަށް ފައިބާފާނަމަ ޖަމްޢު ކުރުން ހުއްދައޭ. އެބޭފުޅުން އެބަ ތަފާތު ކުރައްވާ. މި އަޅުމެން އެނގޭނެ މިސާލަކަށް މިތަނުން އަޅުމެން މި ފުރަނީ ބޯޓެއްގަ. ފުރަނީ ކޮންދާ؟ ހާލިފް ދިއްދުއަށް ދާން. އެ ދަތުރުގެ ތެރޭ މިހާރު ދަތުރުގެ ތެރޭގަ މިހިރީ. މި ހާލަތުގަ ސުންނަތޭ ބޯޓުގަ ހުރިއިރު ޖަމްޢު ކޮށްލުން. އެކަމް ހާލިފް ދިއްދުއަށް ގޮއްސަ ޖަމްޢު ކުރުން ކިހިނެއްހޭ؟ ހުއްދަ ކަމެކޭ މި ހާލަތުގަ. އެންމެ ރަނގަޅު ގޮތަކީ ދޫކޮށްލުމޭ. މިބުނި އެއްޗެއް އެނގިއްޖެތަ؟ ޚުލާޞާގެ ދަތުރުވެރިޔާ ޖަމްޢު ކުރުން ހުއްދައޭ. އެހެންނަމަވެސް ދަތުރުވެރި ހާލަތުގަ އެބަ ބެހޭ ޤިސްމައިނި، ދެބަޔަކަށް. ފުރަތަމަ ދަތުރުގެ ތެރޭގަ ވުމޭ. ދަތުރުގެ ތެރޭގަ ވުމަކީ އެއްކަލަ ދެރަށު ދޭތެރޭގަ އޭނަ ދަތުރުގެ ތެރޭގަ ތަވާނެ. މި ދޭތެރޭގަ މިހެން ބުރުޖާ ވަގުތު ރަށަކަށް ނުފައިބާ މިތަނުން މިހެން އައީ، މިތަނުން ދިޔައީ. މި ވަގުތު ޖަމްޢު ކުރުން ކިހިނެއްހޭ؟ ސުންނަތެކޭ. ބޯޓުގަ ދާއިރު، މަތިންދާބޯޓު ތެރޭގަ މިހެން ދާއިރު ސުންނަތެކޭ. އައިސް ރަށަށް ފޭބީއޭ، ދަތުރުގެ ރަށަށް. މި ހާލަތުގަ ކިހިނެއްހޭ؟ ހުއްދަ ކަމެކޭ، ސުންނަތެއް ނޫނޭ މި ހާލަތުގަ. ދޫކޮށްލުން އެންމެ ރަނގަޅީ، ޖަމްޢު ކުރުން ދޫކޮށްލުމޭ ރަނގަޅީ. އެކަމް ހުއްދަ ކަމެއް، ހުއްދައޭ، މައްސަލައެއް ނޫނޭ ކުރިޔަސް. އެހެނަސް އަޅުމެން އެ ދަތުރުވެރި އަސްލު އޮންނަނީ މިސްކިތަށް އައުން. އައިސް ޖަމާޢަތުގަ ބައިވެރިވުމޭ. ޖަމާޢަތުގަ ބައިވެރި ނުވެންޏާ އަސްލަކީ ޤަޞްރު ކުރުން ސުންނަތް، ޤަޞްރު ކުރުން. ޖަމްޢު ކުރުން ހުއްދައޭ. ބޭނުންނަމަ ޖަމްޢު ކުރެވިދާނެ. އެހެނަސް އެންމެ ރަނގަޅު ގޮތަކީ ޖަމްޢު ނުކުރުމޭ. Are you understand? އެނގިއްޖެތޯ؟ އެހެންވީމަ ނޭނގޭ ބޭފުޅެއް އެބައިންތޯ މިތަން މި ބުނި އެއްޗެއް؟ ދެން މި އަންނަނީ ވާރެއާ ބެހޭ ގޮތުން. ވާރޭގަ ޖަމްޢު ކުރަނީ ކޮން ހާލަތެއްގަތޯ؟ ފުރަތަމަ ޙަންބަލީ މަޒްހަބުގަ މި ވަނީ އެބޭފުޅުން އަރިހުގަ ޖަމްޢު ކުރަނީ ހަމައެކަނި މަޣްރިބާ ޢިޝާ ނަމާދު. ހަމަ އެގޮތުން އެ ވާރޭ ވާންޖެހޭނެ ތެމޭ ވާރޭ. ހަށިގަނޑުގެ ލާފަވާ ގަމީސް ނުވަތަ ލާފަވާ އެއްޗެއް ތެމެން ޖެހޭނެ. ހަމަ އެގޮތަށް އުނދަގޫކަން އަންނަން ޖެހޭނެ. މިސްކިތަށް އައުމަށް މި ހާލަތުގަ ޖަމްޢު ކުރެވިދާނެ. މިސްކިތުގަ އިމާމަށް ޖަމްޢު ކޮށްލެވޭނެ ދޯ؟ ދެން ޙުސައިން ބަޔާން ކުރަނީ ހަމައެކަނި ދެ މަޣުރިބާ ޢިޝާ ނޫން، މެންދުރާ ޢަޞްރުވެސް ޖަމްޢު ކުރެވިދާނެ. ވާރޭ ވެހެނީ ބޯކޮށް، އެހެންވީމަ މި ޙާލަތުގަ މިސްކިތަށް އައުމަށް އުނދަގޫ، އެހެން އާދެވޭ ވަގުތުގަ އިމާމް ބޭފުޅާ ނުވަތަ އެތަނަށް މިސްކިތަށް އާދެވުނީ ޖަމާޢަތް ހަދާފަ ޖަމްޢު ކޮށްލާނީ. މި ޙާލަތުގަ މިސްކިތަކަށް އަޅުމެން ކޮންމެ ގަޑިއަކު ނާދެވޭ. އެވަރަށްވުރެ މޫސުން ގޯސް، ވާރޭ ބޯ، ފެންކޯރުތައް ހެދިފަ މިއޮތީ. ދެން ކިހިނެއްތޯ މިތިޔަ ބޭބެމެންނަށް އަންނަނީ؟ ސައިކަލުގައި ނާދެވޭނެ އަބަދު. އެހެންވީމަ ވާހަކައަކީ ކިހިނެއްހޭ ހަދާނީ؟ އެހެން ބޭބެމެންނަށް މި އާދެވުނު މެންދުރު ވަގުތު، މަޣުރިބް ވަގުތު، މި ޙާލަތުގަ ޖަމްޢު ކޮށްލަން ގޮސް ރޭގަނޑު ކައިގެން ނިދާނީ ދެން. މަޣުރިބް ގަޑި ދެން ނިދަންވީތަ؟ ދެން ނުޖެހޭނެ ތެދުވާކަށް. ހަތަރު ރަކުޢަތް ކުރަން ޢިޝާ ނަމާދު ކުރަން ތެދުވާން ޖެހޭނެތަ؟ ކޮށްފިތާ؟ އެހެންވީމަ ދެން ނުތެދުވާނެ. އެހެން. އެ ޚުލާޞާއެއް ކޮބާ؟ ވާރޭގެ ސަބަބުން ހެދުން ތެމެންޏާ އަންނަން އުނދަގުލިޔަ މި ޙާލަތުގަ ޖަމާޢަތް ދޫކޮށްލެވޭނެ އަދި ޖަމްޢު ކުރެވޭނެ. ދެން ޖަމްޢު ކުރެވޭނީ ކޮން ނަމާދުތަކެއްހޭ؟ މަޣްރިބާ ޢިޝާޔަށް ޖަމްޢު ކޮށްލެވޭނެ. މެންދުރާ ޢަޞުރާވެސް ޖަމްޢު ކުރެވޭނެ. ދަލީލަކީ، ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް އެގޮތަށް ކަންތައް ކުރެއްވިއޭ، މެންދުރާ ޢަޞުރު ޖަމްޢު ކުރެއްވިއޭ، މަޣްރިބާ ޢިޝާ ޖަމްޢު ކުރެއްވިއޭ، من غير خوف ولا مطر، ބިރުވެރިކަމެއް ނެތް އަދި ވާރޭ ނުވެޔާ. ދެން ސުވާލަކީ، ވާރޭ ވަރަށް ތުނިކޮށް ވެހެނީ، ހަމައެކަނި ތިކި ތިކި ޖަހާނީ، ގަމީސް ތެމޭވަރެއް ނުވޭ. ދޯދި ދޯދިކޮށް، ހިމަފޮދު ވާރޭ. މި ޙާލަތުގަ ކިހިނެއް ވާނީ؟ ޖަމްޢު ކުރެވޭނެތޯ؟ ޖަމްޢުއެއް މި ޙާލަތުގަ ނުކުރާނެ. އަދި ހަމައެގޮތަށް ޖަމާޢަތެއް ދުލެއް ނުކޮށްލެވޭނެ. ޖަމާޢަތަށް އަންނަން ޖެހޭނެ. ދެން ކޮބާހޭ މީގެ ލޯބިތަކީ؟ މީގެ ލޯބިތަކީ އަޅުމެން އެނގޭނެ ޖޫސް ގަމީހަށް ފެން ވެރުނީމަ ޖޫސް ތިކި ޖެހޭން، ތިކި ޖެހެން ޖެހޭނެ. އެވަރަށް ވާރޭ ވެހެން ޖެހޭނެ. ގަމީސް ތެމިގެން، ތެމި ފޯވެގެން ތިކި ޖެހޭވަރަށް ވާރޭ ވެހުނީމައޭ، އަދި މަގު އަންނަން އުނދަގޫ ވީމައޭ، ނަމާދު ޖަމާޢަތް ދޫކޮށްލޭނީ، ޖަމްޢުވެސް ކުރެވޭނެ. އެނގިއްޖެތޯ؟ އެވަރަށް ވާރޭ، އޭގެ މާނަ ވަރަށް ބޯކޮށް އަސް ވާރޭ އަންނަނީ. ގަމީސް ތެމިގެން ތިކި ޖެހެން ޖެހޭނެ. ހަމަ އެގޮތަށް މިސްކިތަށް އައުމަށް އުނދަގޫވާން ޖެހޭނެ. ދެން ކިސަޑުގެ ސަބަބުން ވެސް ޖަމްޢު ކުރެވޭނެ. ހާއްސަ ގޮތެއްގަ މެންދުރާ ޢަޞުރު ވެސް، މަޣްރިބާ ޢިޝާ ވެސް. އެއީ ކޮންމެ ފަހަރަކު މިސްކިތަށް އައުމަށް އުނދަގޫވުން. ދެން ގަދަ ވައިއައުމުން ޖަމްޢު ކުރެވޭނެ. އާދެ، މިތާ އަޅުގަނޑުމެންނަށް ގަދަ ވައި ބުނީމަ ނޭނގިދާނެ. އެހެންނަމަވެސް، ތަންކޮޅެއް ފިނި ގައުމުތަކުގަ ގަދަ ވައި އައިމަ ވަރަށް އުނދަގޫވާނެ ބޭރަށް ނިކުމެ އާދެ. ނޫންތޯ؟ އެހެންވީމަ ވަރަށް އުނދަގޫވާނެ ދުރު މިސްކިތެއް ހެދިއްޖެ އަންނަން. އަޅުގަނޑުމެންނަށް އަސްލު ތަޞައްވަރު ނުކުރެވެނީ ރާއްޖެއަކީ ވަރަށް ބޮޑު ނިޢުމަތެއްގެ ވެރި ގައުމެއް މީ. އެއީ ތަން ކުޑަ. އެހާމެ ކައިރީގަ ފިހާރައެއް ހުއްޓަސް އޭރި، މިސްކިތެއް ހުއްޓަސް، ވަޒީފާއެއް ދިޔަސް އެހާމެ ކައިރި. ބައެއްތަންތަން އެތައް ގަޑިއިރެއް ހޭދަކޮށްފަ ކިޔަވަން ދާންޖެހޭ، ވަޒީފާއަށް ދާންޖެހޭ. އެކަމު ރާއްޖޭގަ އެއާ ތަފާތު. ރާއްޖޭގަ މީސްކޮޅު މަދު، ކައިރި ތަންތަން. އެހެންވީމަ އެހާ އުނދަގުލެއް އަޅުގަނޑުމެންނަށް ނުވެ ފޯރާ ތަންތަނަށް ދެވޭ. އަނެއްކާ އިސްލާމް ދީން ލިބިފަ މިއޮތީ. ހަމައެގޮތަށް އެންމެ ބޮޑު ނިޢުމަތް އިސްލާމް ދީން ލިބިފަ، ހަމައެގޮތަށް އެހާ ރީތި ޗާލު ގޮނޑުދޮށްތަކާ އެއްޗެހި ލިބިފަ މިއޮތީ. ހަމައެގޮތަށް ރާއްޖެއަކީ މޫސުން ވަރަށް ސްޓޭބަލް ތަނެއް. މާ ހޫނުގަދައެއްވެސް ނޫން، މާ ފިނިގަދައެއްވެސް ނޫން. އެހެންވީމަ މޫސުން އެންމެ ރަނގަޅު އެއްތަނަކީ ރާއްޖެ ބުނަނީ. އީކުއޭޓާގައި ދޯ؟ އެއްނު. އެކަމު އަޅުގަނޑުމެން އެނގޭނެ ފިނި ތަނެއް ވެއްޖެ ވަރަށް ފިނި، ވަރަށް އުނދަގޫ އުޅޭ. ހޫނުގަދަ ތަނެއް ވަރަށް އުނދަގޫ އުޅޭ. އެއްނު. އެހެންވީމަ ރާއްޖެއަކީ ވަރަށް ނިޢުމަތްތައް ގިނަ މީހުންނަށް ވާހަކައަކީ ނިޢުމަތްތައް ރައްބުލް ޢާލަމީން ދެއްވާ ތަނެއް ރާއްޖެ. އެހެންވީމަ، އެހެންނަމަވެސް ބައެއް ގައުމުތަކުގަ މިސްކިތް ދުރު، ވަރަށް ގަދަ ފިނި ވައި އަންނަ. ދެން ކިހިނެއްތޯ ދާނީ ކޮންމެ ނަމާދަކަށް؟ ހާއްސަކޮށް ބޭބެމެން. ކިހިނެއް ދާނީ؟ އެހެންވީމަ ހަދަންޖެހޭނެ ހައްލެއް އެބައޮތޭ، އެއީ މެންދުރު ނަމާދަށް ޖަމްޢު ކޮށްލާށޭ. ޖަމްޢު ކޮށްގެން ގެޔަށް ގޮސް އަރާމު ކުރާށޭ. މަޣުރިބަށް ޢިޝާ ކޮށްފައިސް މަޣުރިބް ގަޑި ޢިޝާ ކޮށްގެން ކައިގެން ނިދާށޭ. އަރާމު ކުރާށޭ. އެހެންވީމަ އެއީ ފިނި ވަޔާ ބެހޭ. އެއަށްފަހު މި އަންނަނީ ދެން ފިނި ވަޔަކީ އަސްލު އާދަކާދައިގެ ގޮތުން ޖެހޭ ވަޔަށްވުރެ ބާރު ފިނި ވައިތައް. އެފަދަ ވައިގަ މިގޮތަށް ނަމާދު ޖަމްޢު ކުރޭ. ދެން ފިނި ގަދައީ، ވައި ނުޖެހޭ، ކިހިނެއްތޯ ވާނީ؟ އެތާނގެ ފިނިކަން ވަރަށް ގަދަ، އެކަ ވައެއް ނުޖެހޭ މި އަންނަނީ. ސުވާލަކީ މި ހާލަތުގަ ކިހިނެއް ހަދާނީ؟ ޖަމްޢު ކުރެވެންތޯ؟ ކިހިނެއް ދެކެނީ؟ ރާއްޖެ ދެން ގުޅޭ. އެހެންނަމަވެސް ދެން މި ފޮތުގަ އޮތީމަ ދެން ކިޔާލަދޭން. މިހާރު ފަހަރެއްގަ ސައުދީއަށް ދާތަނުންވެސް މިކަހަލަ ކަމެއް ދިމާވެދާނެ ދެއްތޯ. މި އެނގިފަ އިނދެއްޖިއްޔާ އެނގޭނެތާ ދޯ؟ މި ހާލަތުގަ ޖަމްޢެއް ނުކުރާނެ. ފިނިވެފަ ގަދަ ވައި އަންނައްޖެ. މި ހާލަތުގަ ޖަމްޢު ކުރާނެ. ހަމަ ފިނި ވިޔަސް ނުވާނެ. ޖަމްޢު ކިހިނެއް ނުކުރާނެ. ދެން މި އަންނަނީ ވައި ޖެހިފަ ވެލި ބުރަން އަންނަ. ވެލީގެ އަސަރު، ހިރަފުހުގެ އަސަރު ވަރަށް ގަދަ ބޮޑު. ސުވާލަކީ މި ހާލަތުގަ ކިހިނެއް ވާނީ؟ މި ރާއްޖެ ގުޅިދާނެ ފަހަރެއް. މި ހާލަތުގަ ޖަމްޢު ކުރެވިދާނެ. އެއީ ކިހިނެއްތޯ އެ ހިރަފުސް ބޯ ތަނުން ވަރަށް ދުރު މިސްކިތް ކިހިނެއްތޯ އަންނާނީ ކޮންމެ ފަހަރަކު؟ އުނދަގޫވާނެ. އެއްނު މި ހާލަތުގަ ޖަމްޢު، يجوز الجمع. މި ހާލަތުގަ ހުއްދައޭ ޖަމްޢު ކުރުން. ليس من لازم جواز الجمع جواز القصر. ދެން ޖަމްޢު ކުރުން ލާޒިމެއް ނޫނޭ ޤަޞްރު ކުރުމެއް. ޤަޞްރެއް ނުކުރެން. ޤަޞްރު ކުރަނީ ކިހިނެއް؟ ކޮން ހާލަތެއް؟ ދަތުރުވެރިޔާ އެކަނި އޮތްކަމެއް. ޤަޞްރު ކުރެވޭނެ ދަތުރުގަ އެކަނިތާ ދޯ؟ އެއްނު. މިސާލަކަށް ބަލި ބޭފުޅާ ރަށުގަ ހުރެއްޖެ، ޤަޞްރެއް ނުކުރެވޭނެ. އެކަމް ޖަމްޢު ކުރެވިދާނެ. ޤަޞްރުގެ މާނަޔަކީ ނަމާދު ކުރުކޮށްލުމެއް. ދެ ރަކުޢަތަށް. ހަތަރު ރަކުޢަތް ދެ ރަކުޢަތަށް ކުރުކޮށްލުން. އެޔަށް މި ކިޔަނީ ކީކޭ؟ ޤަޞްރު ކުރުމެއް. ޤަޞްރަކީ ކުރު. فلان قصير، މިވެނި މީހާ ކުރޭ ދޯ؟ إذا خشي المقيم أذى من مطر صلى جمعا بلا قصر. އެހެންމަ ރަށުގަ ޤާއިމްވެ ހުރި މީހާ ދެންމެ ބުނި ވާރޭގެ ސަބަބުން، ފިނި ވައިޖެހުމުގެ ސަބަބުން، ކިސަޑު ހުރުމުގެ ސަބަބުން، ބަލިވުމުގެ ސަބަބުން ޖަމްޢު ކުރަންޏާ ޖަމްޢޭ ކުރާނީ، ޤަޞްރެއް ނުކުރާނެ. ހަމައެގޮތަށް ބަލިވުމުގެ ސަބަބުން ލޭ އަންނަ ނަމަ، އަންހެނާ ކޮންމެ ނަމާދަކަށް ވުޟޫ ކުރަން އުނދަގޫ ނަމަ، ޖަމްޢު ކުރެވޭނެ. ކުޑަކަމުދާ ތަކެތި އަބަދު ބޭރުވެ ހުންނަ ބޭފުޅާއަށްވެސް ޖަމްޢު ކުރެވިދާނެ. ވައި އަބަދު ބޭރުވެ ހުންނަ ބޭފުޅާއަށްވެސް ޖަމްޢު ކުރެވިދާނެ. ދެން الصلاة في البيت له صور. ގޭގަ ނަމާދު ކުރުމުގެ ސޫރަ ގޮތްތައް. ފުރަތަމަ ޖަމާޢަތް ދޫކޮށްލުން މަޢުޛޫރު، ޢުޛުރު ލިބިފައިވާ މީހުން. މިސާލަކަށް ބަލިވުމުގެ ސަބަބުން ނުވަތަ ވާރޭ ބޯވެ އަންނަން އުނދަގޫ. މި ހާލަތުގަ ސުވާލަކީ ގޭގަ ޖަމްޢު ކުރާނެ، ޖަމްޢު ކުރާނެ ހަމައެކަނި މިސްކިތުގައޭ ނޫނީ ގޭގަ ޖަމްޢު ކުރާނެ؟ ކޮބާތޯ ޖަވާބު؟ މިހާރު އަޅުމެން އެނގޭނެ ޖަމާޢަތް އޭނަ ދޫކޮށްލެވޭ ހާލަތެއް އެއީ ބަލިވުމުގެ ސަބަބުން ޖަމާޢަތަކަށް ނާދެވޭ. ހަމައެގޮތަށް ވާރޭ ބޯވުމުގެ ސަބަބުން މިސްކިތަށް އަންނަން އުނދަގޫ. އެއްނު. މަގުތައް އުނދަގޫ. އެހެންވީމަ މި ހާލަތުގަވެސް ގޭގަ ނަމާދު ކުރަން ކުރާއިރު ޖަމްޢު ކުރެވޭނެ. މިހާރު މަގު ފަސޭހައްޔާ އަސްލަކީ އައުން. މަގު ފަސޭހަ ނޫނިއްޔާ އިނގޭތަ މިސާލު ވަރަށް ބޯކޮށް އަންނަންޖެކަށް ނާދޭނަސް. ދޯ؟ އެކަމް ވަރަށް މެދުމިނަކަށް އަންނަންޏާ އާދޭނެ މަގު. މަގު ތަންކޮޅެއް ކިސަޑު ބޮލިޔަކަށް ނާދޭނެ މެދުމިނަކަށް. ތިބުނީ؟ މިހާރު މި އިންނަނީ ޖަމާޢަތް ދޫކޮށްލާ ހާލަތުގަ ގޭގަ ކުރެވޭނެ. އަދި ގޭގަ ކުރެވިދާނެ. އެހެންވީމަ ދެން މި ބުނި ބޭފުޅާޔަށް ޖަމާޢަތް ދޫކޮށްލަނީ ބަލިވުމުގެ ސަބަބުން، ވާރޭގެ ސަބަބުން. އެހެންވީމަ އޭނަ ގޭގަ ޖަމްޢު ކޮށްލެވޭނެ ނަމާދު. އެހެންވީމަ އެއީ ފުރަތަމަ ޕޮއިންޓް. ޖަމާޢަތް ދޫކޮށްލި ހާލަތުގަ ގޭގަ ޖަމްޢު ކުރެވޭނެ. ދެވަނަ، أن يصلي في بيته بلا عذر. ގޭގަ އޭނަ ނަމާދު ކުރީ. އޭނަ ޖަމާޢަތް ދޫކޮށްލުމުގެ ޢުޛުރެއް ނެތް. އެކަމު ދެންމެ މި ބުނި ހާލަތުގަ ހުރި. ޖަމްޢު ކުރަންޖެހޭ ހާލެއް. މިސާލަކަށް ބުނާނަމަ ކޮބާ؟ ޖަމްޢު ކުރަންޖެހޭ ހާލަތު. އެހެން ވެއްޖެ ކިހިނެއް ވާނެ؟ އަސްލަކީ ޖަމްޢުއެއް ނުކުރެވޭނެ މި ހާލަތުގަ އެއްނު. އެއީ މިސްކިތަށް ވެސް އާދެވޭތާ. ތިންވަނަ ހާލަތަކީ، أن لا يكون يدعو مدعوا لحضور الجماعة كالخنثى فيحتمل أن يكون شاملا لها. والراجح أنه لا يجوز الجمع في هذه الصور الثلاث. أما في الصورة الثانية فإنه لا يستفيد في هذا الجمع شيء. وأما في الصورة الثالثة فلأن المرأة ليست من أهل الجماعة. އެހެނަސް ޢުސައިމީން މިތާ މި ބަޔާން ކުރައްވަނީ ފުރަތަމަ ހާލަތުގަ ޖަމްޢެއް ނުކުރެވޭނެ. އޭގެ މާނައަކީ އޭނަ ބަލިވުމުގެ ސަބަބުން ޖަމާޢަތް ދޫކޮށްލީމަ، އަދި އޭނަ ކޮންމެ ނަމާދެއް ވަގުތުގަ ކުރެވެންޏާ، އަސްލަކީ އޭނަ ވަގުތުގަ ކުރުމޭ. ޖަމާޢަތް ދޫކޮށްލެވުމުން އަދި އޭގެން ލާޒިމެއް ނޫނޭ ޖަމްޢު ކުރުން. އެނގިއްޖެތޯ؟ އެހެންވީމަ ޖަމާޢަތް ދޫކޮށްލުމަކީ އޭގެ ޒާތުގަ ޖަމްޢު ކުރުން ލާޒިމްވާ ކަމެއް ނޫނޭ. އެހެންވީމަ އަޅުގަނޑު ހިތުން މިއަދު މި ހިސާބަށް ކުރުކޮށްލާނެ. هذا والله أعلم. صلى نبينا محمد وعلى آله وصحبه أجمعين.